މީ ހަމައެކަނި އަލްގަލަމް ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ނޫން، މި އަކުރުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲއޭ. ޤަލަމާއި އެ ޤަލަމުން އެއުރެން ލިޔާ ތަކެތި ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ނިޢުމަތުން ކަލޭގެފާނީ މޮޔައަކު ކަމުގައި ވެވަޑައެއް ނުގަންނަވަމޭ. އަދި ހަމަކަށަވަރުން ނިމުމެއް ނުވާ ދަރުމައެއް ކަލޭގެފާނަށް ހުއްޓޭ. އަދި ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ މާތްވެގެންވާ ޚުލްޤުފުޅެއްގެ މަތީގައިކަން ކަށަވަރޭ. މޮޔަވެފައިވަނީ ތިޔަބައިމީހުން ކުރެ ކާކުކަން ފަހެ ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެތެ. އަދި އެއުރެންނަށްވެސް ފެންނާނެތެ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލާނގެ މަގުން އެއްކިބާވެގެންވާ މީހުން މޮޅަށް ދެނެވޮޑިގެން ވެތެ. އަދި ތެދުމަގު ލިބިގެންވާ މީހުންވެސް މޮޅަށް ދެނެވޮޑިގެން ވަނީ އެކަލާނގެ. ފަހެ ދޮގުކުރާ މީހުންނަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައިނުގަންނަވާށޭ. ކަލޭގެފާނު އެއުރެންނަށް ދުލެއް ދެއްވާނެ ނަމަ ކޮންފަދަހޭ ހިތާ އެކަމަށް އެއުރެން އެދުނޫއޭ. އެއީ އެއުރެންވެސް ކަލޭގެފާނަށް ދުލެއް ދިނުމަށްޓަކައޭ. އަދި ގިނަގިނައިން ހުވާކޮށް ހަދާ، އިހާނާތްތެރިކަން ލިބިގެންވާ ކޮންމެ މީހަކަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައިނުގަންނަވާށޭ. އެއީ ޣީބަ ބުނެ ހަދާ ދެބައޮޑުވަމުން ހިނގާއުޅޭ މީހާއޭ. ހެޔޮކަންތައް މަނާކުރުން ގިނަ، ޙައްދު ފަހަނައަޅާފައިވާ ފާފަކުރުން ގިނަ މީހާއޭ. ހިތް ހަރު މީހާއޭ. އެހުރިހާ ކަމަކަށް ފަހުގައި ބަފާ ނުކަށަވަރު ދަރިއެކޭ. އޭނާއީ މުދާވެރި އަދި ދަރިން ތިބި މީހަކަށް ވީތީއޭ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް އޭނާއަށް ކިޔާދެއްވާ ހިނދު އޭނާ ބުނެތެ، ތިޔައީ އެވޭލާ މީހުން ދައްކާ އުޅުނު ފުލޯކު ވާހަކަތަކެއް. ނިކަން ހުރެ އޭނާގެ ނޯށްމަތީގައި ތިމަން ރަސްކަލާނގެ ފާހަގަ ލައްވާ ހުށީމެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެން އިމްތިޙާނު ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެ ބަގީޗާގެ އަހުލުވެރިން އިމްތިޙާނު ކުރެއްވި ފަދައިންނޭ. އެއުރެން ހެނދުނު ހެނދުނާ މޭވާ ބިންނާނޭ ކަމަށް ހުވާކުރި ހިނދޭ. އަދި އެއުރެން އިސްތިސްނާއެއް ނުކުރެތެ. އެބަހީ އިންޝާ ﷲއޭ ނުބުނެތެ. ފަހެ އެރޭ އެއުރެން ނިދާފައި ތިއްބާ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ބަލާއެއް އެ ބަގީޗާގެ މައްޗަށް އައޭ. ދެން އެ ބަގީޗާގެ ގަސްތައް އަނދާ، ކަޅު އަނދިރި ރޭގަނޑެއް ފަދައިން ވިއޭ. ފަހެ އެއުރެން ހެނދުނު އެކަކު އަނެކަކަށް ގޮވާ ހެދޫއޭ. ތިޔަބައިމީހުން އިންދި ތަކެތީގެ މޭވާ ބިންނަން ތިބިނަމަ، ދަނޑުތަކަށް ހެނދުނާ އަވަހަށް ހިނގާށޭ. ފަހެ އެއުރެން ސިއްރު ސިއްރުން ވާހަކަ ދައްކަމުން އެތަނަށް ދިޔައޫއޭ. މިއަދު ތިޔަބައިމީހުންގެ ގާތަށް އެ ބަގީޗާއަށް އެއްވެސް މިސްކީނަކު ވަނަދީގެން ނުވާނެތެ. އަދި ފަޤީރުންނަށް ނުދިނުމަށް ކުޅަދާނަކަން ލިބިގެންވާ ކަމަށް ހީކޮށް، އެކަމުގެ ޤަޞްދުގައި ހެނދުނާ އެއުރެން ދިޔައޫއޭ. ފަހެ އެއުރެންނަށް އެ ބަގީޗާގެ ގަސްތަކަށް ޖެހިފައިވާ ޙާލު ފެނުނު ހިނދު، އެއުރެން ބުނޫއޭ، ހަމަކަށަވަރުން ތިމަންމެންނީ މަގު އޮޅިގެންވާ ބަޔަކީމުއޭ. އަދި ކިއެއްތަ، ތިމަންމެންނީ އެ ބަގީޗާގެ މޭވާތަކުން މަޙްރޫމް ވެގެންވާ ބަޔަކީމުއޭ. އެއުރެން ކުރެ އެންމެ ބުއްދިވެރި މީހާ ބުންޏޭ، ތިޔަބައިމީހުން ﷲ ހަނދުމަކޮށް، ތަސްބީޙަ ނުކިޔަނީ ކީއްވެހޭ ތިމަން ތިޔަބައިމީހުންނަށް ނުބުނަން ހެއްޔޭ؟ އެއުރެން ބުނޫއޭ، ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއޭ، ހަމަކަށަވަރުން ތިމަންމެން ވީ އަނިޔާވެރިން ކަމުގައޭ. ފަހެ އެއުރެން އެއްބަޔަކު އަނެއްބަޔަކާ ކުރިމަތިލާ، އެއްބަޔަކު އަނެއްބަޔަކަށް މަލާމާތް ކުރެތެ. އެއުރެން ބުނޫއޭ، އޭ ތިމަންމެންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ. ހަމަކަށަވަރުން ތިމަންމެން ވީ ފުރެދުމުގައި ޙައްދު ފަހަނައަޅާފައިވާ ބަޔަކު ކަމުގައޭ. އަޅަމެންގެ ވެރި ރަސްކަލާނގެ އޭގެ ބަދަލުގައި އެއަށްވުރެ ހެޔޮވެގެންވާ ނިޢުމަތެއް އަޅަމެންނަށް ދެއްވާފާށޭ. ހަމަކަށަވަރުން ތިމަންމެން ވަނީ ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އެދި އެދި ތިބޭ ބަޔަކު ކަމުގައޭ. ޢަޛާބު ހުރީ އެފަދައިންނޭ. އަދި އާޚިރަތުގެ ޢަޛާބު އެއަށްވުރެ މާ ބޮޑުކަން ކަށަވަރޭ. އެކަން އެއުރެންނަށް އެނގޭނެ ނަމައޭ. ހަމަކަށަވަރުން ތަޤްވާވެރިންނަށް އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގައި ނިޢުމަތުގެ ސުވަރުގެތައްވޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ކިޔަމަންތެރި މުސްލިމުން ކާފިރުވި ކުށްވެރިންނާ އެއްފަދަ ކުރައްވާނޭ ހެއްޔޭ؟ ތިޔަބައިމީހުންނަށް ތިޔަ ތިބީ ކީއްވެފަ ހެއްޔޭ؟ ތިޔަބައިމީހުން ތިޔަ ޙުކުމް ކުރަނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ނުވަތަ ތިޔަބައިމީހުން އެ ފޮތުން ކިޔަވާނޭ ފޮތެއް ތިޔަބައިމީހުންނަށް ވޭ ހެއްޔޭ؟ ހަމަކަށަވަރުން އެ ފޮތުގައި ތިޔަބައިމީހުން އިޚްތިޔާރު ކުރަން ބޭނުން ގޮތްތައް ވޭ ހެއްޔޭ؟ ނުވަތަ ޤިޔާމަތް ދުވަހާ ޖެހެންދެން ކަށަވަރުވެ ދެމިއޮންނަ ޢަހުދުތަކެއް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް ވަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިޔަބައިމީހުން ޙުކުމް ކުރާ ގޮތްތައް ހުރީ ހަމަ ތިޔަބައިމީހުންނަށޭ. ކަލޭގެފާނު އެއުރެންނާ ސުވާލު ކުރައްވާ ބައްލަވާށެ! އެއުރެންކުރެ އެކަމަށް ޖާމިނުވާހުށީ ކާކު ހެއްޔެ؟ ނުވަތަ އެއުރެންނަށް ބައިވެރިންތަކެއް ވަނީ ހެއްޔެ؟ އެއުރެންނީ ތެދުވެރިން ކަމުގާ ވާނަމަ، ފަހެ އެއުރެންގެ ބައިވެރިން ގޮވައިގެން އެއުރެން އަންނަހުށި ކަމެއް. ކަންތައްތައް ބޮޑުވެދާ ދުވަސް، އެބަހީ ޤިޔާމަތްދުވަސް ހަނދުމަކުރާށެ! އެދުވަހުން އެއުރެންނަށް ސަޖިދަ ކުރުމަށް ގޮވާލައްވާނެތެ. ފަހެ އެއުރެންނަކަށް އެކަމަކަށް ކުޅަދާނަވެގެންނެއް ނުވާނެތެ. އެއުރެން ތިބޭހުށީ އެއުރެންގެ ލޯތައް ތިރިވެ، އެއުރެންގެ މައްޗަށް ނިކަމެތިކަން ވެރިވެފައި. ހަމަ ކަށަވަރުން އެއުރެން ސަލާމަތުން ތިބިއިރު ސަޖިދަ ކުރުމަށް ގޮވާލައްވާ ކަމުގާވިއޭ. ފަހެ މި ޤުރުއާން ދޮގުކުރާ މީހުން ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެއަށް ދޫކޮށްލައްވާށެ! އެއުރެންނަށް ނޭނގޭނޭ ގޮތުން ޢަޛާބުގެ ތެރެއަށް ތިމަން ރަސްކަލާނގެ އެއުރެން ނިކަން ހުރެ ގެންދަވާ ހުށީމެ. އަދި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ލަސްކުރައްވަމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ރޭވެވުން ގަދަފަދަވެގެންވޭ. ނުވަތަ އެއުރެންގެ ކިބައިން އުޖޫރަޔަކަށް ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީތޯއެ؟ ފަހެ އެއުރެން އެ އުޖޫރަ ދޭން ޖެހުމުގެ ސަބަބުން އެއުރެންނަށް ބުރަކަމެއް ލިބެނީތޯއެ؟ ނުވަތަ އެއުރެން އެއިން ލިޔުމަށް އެއުރެންގެ ގާތުގާ ޣައިބުގެ ޢިލްމު ވަނީ ހެއްޔެ؟ ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙުކުމްފުޅަށް ކަލޭގެފާނު ކެތްކުރައްވާށެ! އަދި ބޮޑުމަހުގެ އެކުވެރިޔާ، އެބަހީ ޔޫނުސްގެފާނު ފަދައިން ކަލޭގެފާނު ވެވަޑައިނުގަންނަވާށެ! އެކަލޭގެފާނު ބޮޑުވެގެންވާ ހިތާމާގާވާ ޙާލު ދުޢާ ކުރެއްވި ހިނދުގައި، އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފޮނުއްވި ނިޢުމަތެއް އެކަލޭގެފާނާ ހަމަޔަށް ވާޞިލު ނުވިނަމަ، އެކަލޭގެފާނަށް މަލާމާތް ލިބިގެންވާ ޙާލު މަހުގެ ބަނޑުން ކަނޑުގެ އައްސޭރިއަށް އެކަލޭގެފާނު އެއްލާލެއްވީހެ. ދެން އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލޭގެފާނު ޚިޔާރު ކުރެއްވިއެ. އަދި ޞާލިޙް އަޅުންގެ ތެރެއިން އެކަލޭގެފާނު ލެއްވިއެ. ކާފިރުވި މީހުން ޤުރުއާނުގެ އަޑު އެހި ހިނދު، އެއުރެންގެ ބެލުންތަކުން ކަލޭގެފާނު ކައްސުވާލާ ވައްޓާލުމާ ގާތްކުރެތެ. އަދި އެއުރެން ބުނެތެ، ހަމަކަށަވަރުން އެކަލޭގެފާނީ މޮޔައެކޭ. ޢާލަމްތަކަށް ހަނދާންކޮށްދިނުމެއް ކަމުގާ މެނުވީ އެ ޤުރުއާން ނުވޭ.